హరే కృష్ణ. ఇవాళ మనం భగవద్గీత 11వ అధ్యాయం అయినటువంటి విశ్వరూప సందర్శన యోగం గురించి తెలుసుకోబోతున్నాం. విశ్వరూప సందర్శన యోగం అంటే ఏంటంటే, నిన్నటి రోజున 10వ అధ్యాయంలో భగవద్విభూతి యోగంలో భగవానుడు సిద్ధపరిచారు. ఏమనంటే, తన మహిమలు అనంతమైనవి. మరియు ఆఖరి శ్లోకంలో ఒక విషయాన్ని చెప్పారు. ఇంతెందుకు, ఒక్క మాటలో చెప్పేస్తాను. నా యోగ శక్తిలో ఒక చిన్న అంశ మాత్రం చేత నేను మొత్తం ఈ విశ్వం అంతా వ్యాపించి దీన్ని ధరించి పోషిస్తూ ఉన్నాను అని చెప్పారనమాట. ఆ విశ్వాన్ని ఆయనే ధరించారు, అందుకే ఆయన జగత్పతి అంటారు అనమాట. అంటే ధరించి భరించి పోషించు వాడినే భర్త అంటారు కాబట్టి. అందుకనే ఈ మాట కూడా స్వయంగా ఆయనకి విశ్వ ఈ విష్ణు సహస్రనామ స్తోత్రంలో ఉంటుందన్నమాట. ఒకనొక పేరుగా భర్త అని ఉంటుందన్నమాట. ఎందుకు అంటే, నిజానికి ధరించి భరించి పోషించువాడే. ధరించి అంటే విశ్వాన్ని మొత్తాన్ని సమస్తాన్ని ధరించింది ఆయనే. అనేక శరీరాలుగా ఉన్నది ఆయనే. అన్ని శరీరాల్లో సమస్తంలో హృదయ స్థానంలో పరమాత్మగా ఉన్నది ఆయనేనమాట. అన్నిటికీ పోషకారకం ఆయనే. సర్వకారణ కారణుడు అన్నమాట. ఆ విధంగా ఆయన విశ్వంలో ప్రవేశించి దాన్ని ధరించి భరించి పోషిస్తూ ఉన్న భర్త అన్నమాట. విశ్వానికి పతి, జగత్పతి, మేదినీపతి అనే ఇంకొక పేరు కూడా ఉంది స్వామికి. ఇది కూడా విష్ణు సహస్రంలో వస్తుంది, మేదినీపతి అని. ఎంత అద్భుతమైన పేరు! మేదిని అంటే ఎవరంటే జగత్తు అన్నమాట. జగత్తు అమ్మవారి స్వరూపం. శ్రీపతి, శ్రీ అంటే కూడా జగత్తు మొత్తం అన్నమాట. ఈ రకంగా స్వామి జగత్తుని ధరించి కేవలం తన యోగ శక్తిలో ఒక అంశ మాత్రం చేత మాత్రమే ఇదంతా ఉంది అంటే, ఇక ఆయన పరిధి మనం ఊహకి కూడా అసంభవం, అసాధ్యం అన్నమాట. ఏమాత్రం మనం తెలుసుకోవడం అనేది. కానీ అలా ఎలాగా ఈ విశ్వం అంతా ఉన్నారు విశ్వంలో అంటే, ఇప్పుడు మన కళ్ళ ముందు అంటే అర్జునుడికి కళ్ళ ముందు స్వామి ద్విభుజ రూపంలో, 2 భుజాల రూపంలో కనిపిస్తున్నారు. నీలమేఘ వర్ణంలో అన్ని ఆయుధాలని ధరించి. క్షమించాలి, ఆయన రథానికి సారథ్యం వహిస్తూ. మరి అటువంటి ఆయన ఈ విశ్వం అంతా ఎలా ఉన్నారు అంటే అర్జునుడికి అర్థం కావట్లేదు. మన మామూలు నార్మల్ గా మనం కూడా దాన్ని అర్థం చేసుకోలేమన్నమాట. అందుకే మనందరికీ ప్రాతినిధ్యం వహిస్తున్నట్టుగా అర్జునుడు ఆ ప్రశ్నను అడుగుతున్నారు. ఇక స్వామి చెప్తారు దానికి. నిన్నంతా చెప్పారు, అది ఎలా పోషించి ఎలా విశ్వంతా ఎలా వ్యాపించి పోషిస్తున్నారన్న విషయాన్ని ఇవాళ చూపించబోతున్నారు అనమాట అర్జునుడికి. అంతకుముందు ఎవ్వరూ ఈ దర్శనాన్ని పొంది ఉన్నది లేదన్నమాట. ఎందుకని పొందలేదు, ఎవరు ఎటువంటి వారు పొందగలరు, అసలు ఏంటి అన్న విషయం కూడా భగవానుడు ఇవాళ శ్లోకాల్లో వివరిస్తారనమాట. మనం తెలుసుకుందాం. కానీ ఇవాళ చాలా శ్రద్ధగా ఉంటేనే ఆ భగవంతుడు ఎలా అర్జునుడికి దర్శనం ఇచ్చాడు అన్న విషయం కూడా మనం మానసికంగా దర్శనం చేయొచ్చు అన్నమాట. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే నమస్తే. క్షమించారు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికాకాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుస్తే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద
శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. అర్జున ఉవాచ మదనుగ్రహాయ పరమం గుహ్యమధ్యాత్మ సంహితం యత్వయోక్తం వచస్తేన మోహోయం విగతో మమ. అర్జునుడు పలికెను, నీవు దయతో తెలియపరిచిన ఈ యొక్క పరమ రహస్యమైన ఆధ్యాత్మిక జ్ఞానము విన్న తరువాత నా మోహము ఇప్పుడు తొలగిపోయినది. మోహము ఇది 2వ అధ్యాయంలో చెప్తారు. అర్జునుడు ఏమని బాధపడిన తర్వాత అర్జున విషాద యోగం తర్వాత 2వ అధ్యాయమైనటువంటి సాంఖ్య యోగంలో అర్జునుడు చెప్తారనమాట, స్వామి ఈ మమకారం వలన నాకు మోహం ఏర్పడింది, మోహితుడినై నేను మాట్లాడుతున్నాను, ఇలా దుఃఖితుడయ్యాను అని చెప్తారనమాట. అప్పుడు భగవానుడు చెప్తారు, ఎందుకు మోహం, ఎందుకు మమకారం, ఎందుకు, వీళ్ళందరూ ఎప్పుడు శాశ్వతంగా ఉంటారు, వాళ్ళని ఆత్మస్వరూపంగా చూడమని. ఆ మోహం ఇప్పుడు తొలగిపోయింది అంటున్నారు. ఎందుకు తొలగిపోతుంది మోహము? భగవానుడు మహిమల్ని విన్నాక. అంటే నిన్న చెప్పుకున్నాం మనం ఏమని, భగవానుడు కానిదేదీ లేదు, అంతా ఆయన మహిమలోనే ఒక అంశ మాత్రం చేత పోషించబడుతుంది, సృష్టి చేయబడింది. అంటే ఇక మనది నాది నీది అంటూ ఏదీ లేదు. దుఃఖం ఎక్కడ కలుగుతుందంటే నాది అన్న భావనలో నుంచే, నాది అంటే మమకారము, దాని నుంచే మోహం పుడుతుంది. ఈ విషయాన్ని అర్జునుడు స్వయంగా కన్ఫెస్ చేసుకున్నాడు అనమాట 2వ అధ్యాయంలో. నాది అనుకోవడం వల్ల ఈ మమకారం, వీళ్ళందరూ నా వాళ్ళు అనుకోవడం వల్ల మోహితుడినయ్యాను ప్రభు, దాని వల్ల నాకు దుఃఖం వచ్చింది అని. ఆ మోహం ఇప్పుడు తొలగిపోయింది అంటున్నారనమాట. ఎందుకు నా వాళ్ళు అంటూ ఎవరూ లేరు, నాదంటూ ఏది లేదు, ఉన్నదంతా తమరే స్వామి అన్న శరణు వేడిన భావనలో, శరణాగతి భావనలో ఈ మాట, ఈ శ్లోకం చెప్పారనమాట అర్జునుడు. భవాప్యయౌ హి భూతానాం శృతౌ విస్తరశో మయా తత్వ కమల పత్రాక్ష మహాత్మ్యమపి చావ్యయం. ఓ కమలనేత్రుడా, సర్వ ప్రాణులు జనన మరణాలను గురించి వివరముగా నీ నుండి విన్నాను, నిత్య శాశ్వతమైన నీ మహిమలను అనుభూతము చేసుకున్నాను. ఓ కమలనేత్రుడా, కమలాల వంటి విశాలమైన కన్నులున్నవాడా, సర్వ ప్రాణుల జనన మరణాలంటే ఏంటి, ఈ విషయాలన్నీ గురించి నీ నుంచి వివరంగా విన్నాను. శాశ్వతమైన నిత్యమైన నీ మహిమలను అనుభూతం చేసుకున్నాను. నిన్న మనం ఒక మాట అనుకున్నాం, ఏంటి, భగవానుడి మహిమల్ని అర్థం చేసుకోవడానికి మన మేధస్సు సరిపోదు. అందరూ హ్యూమన్ బీయింగ్స్, మన మానవాళి మొత్తం మేధస్సు అంతా కలిపి కృషి చేసినా మనకి అర్థం కాదనమాట. మరి ఎలా తెలుస్తుంది అంటే ఎరుక, మన హృదయ స్థానంలో ఎరుక ద్వారానే అది అనుభూతం అవుతుంది. ఆ ఎరుక ఎలా కలుగుతుందంటే కేవలం శరణాగతి, భక్తియుక్తమైన మనసుతో శరణాగతి చేయడం ద్వారా మాత్రమే. అందుకే ఇప్పుడు అర్జునుడు ఆ మాట వాడారు ఇక్కడ, నీ మహిమలను అనుభూతం చేసుకున్నాను అన్నారు. అంతేగాని నీ మహిమలను అర్థం చేసుకున్నాను అనట్లేదు, ఎందుకంటే అవి అనంతం కాబట్టి. అనుభూతం చేసుకోవడం ద్వారా కొంతవరకు అవి ఆయనకి ఎరుక, ఎటువంటి వారు భగవంతుడు అన్న తత్వాన్ని ఆయన ఎరుకపరుచుకున్నారనమాట. యో మామజమనాదించ వేత్తి లోకమహేశ్వరం అసమ్మూఢ సమత్యేషు సర్వ పాపై ప్రముచ్యతే. ఓ పురుషోత్తమ, ఓ పరమేశ్వర, నేను ఇక్కడ నా ముందు నీ అసలు రూపం చూసినప్పటికీ నీవు ఇంకా ఈ విశ్వమునందు ఎలా ప్రవేశించావో చూడాలని కోరుకుంటున్నాను. నేను నీ యొక్క ఆ రూపాన్ని చూడాలనుకుంటున్నాను స్వామి అని అడుగుతున్నారు. అంటే నా కళ్ళ ముందు ద్విభుజ రూపంలో మీరున్నారు శోభాయమానంగా. అత్యంత దివ్య సుందరమైన మనోహరమైన మనస్సుని హరించేటటువంటి రూపం అన్నమాట. మనోహరమైన రూపం,
మనోహరుడు అని ఎందుకంటారంటే స్వామిని మనస్సు హరించిపోతుంది, అంటే ఆలోచనలు ఆగిపోయి మనస్సు అంతా కామ్ డౌన్ అయిపోయి అలా నిశ్చేష్టగా అలా ఉండిపోతాం అనమాట భగవంతుడి సమ్మోహనమైనటువంటి రూపానికి. అందుకే ఆయన నామరూపాలను అత్యంత ఆకర్షిస్తాయి మనల్ని ఈ భౌతికమైన నామరూపాల నుంచి రక్షణ చేయడానికి. అందుకే రూప సహితంగా ఆయన్ని ఆరాధించాలని మరియు ఆయన నామాల్ని అత్యంత బలంగా పట్టుకుని ఎప్పుడు నిత్యం స్మరించాలని గురువులు మనకి బోధ చేశారన్నమాట. కాబట్టి అటువంటి అంత అత్యంత సుందరమైన రూపం ఉన్నప్పటికీ అసలు ఈ విశ్వం నందు ఎలా ప్రవేశించావు, విశ్వం అంతా వ్యాపించి ఎలా ఉంటారు ఒకరు, ఇదనమాట. అంటే మనం పరిమితమైన వాళ్ళం, ఆయన అపరిమితమైన వాడు. ఈ పరిమితమైన మనస్సు ఆ అపరిమితంగా ఉన్న స్వామి తత్వాన్ని చూడాలని కోరుకుంటుందన్నమాట. అదే అర్జునుడి వాక్కు ద్వారా వెలువడింది ఈ 3వ శ్లోకంలో. మన్యసే యది తచ్చక్యం మయా ద్రష్టుమితి ప్రభో యోగేశ్వర తతో మే త్వం దర్శయాత్మానమవ్యయం. ఓ ప్రభు యోగేశ్వర, నీ జగద్రూపమును దర్శించగలిగే సమర్థత నాకు ఉంది అని నీవు అనుకుంటే దయచేసి ఆ అపరిమితమైన విశ్వరూపమును నాకు చూపించుము. ఇంత వినయంగా అడుగుతున్నారు చూడండి. మనకి కొంత కలిగితే నాకు ఇదంతా తెలుసు, నాకు అర్థమైపోతుందనే అహంభావం పొగరు వస్తాయి మనకి, సామాన్యులమైనటువంటి మనకి. కానీ అర్జునుడు పరాక్రమవంతుడు, అత్యంత సన్నిహితుడు, భగవంతుడినే స్వయంగా ఆప్త మిత్రుడిగా పొందినవాడు. మరి అటువంటి అర్జునుడు ఆ పొగరు చూపించట్లేదు ఇక్కడ. భగవంతుడి తత్వం తెలియగానే ఇంకా ఇంకా వినయం పెరిగిపోతుంది. ఇది మనం గుర్తుపెట్టుకోవాలి. నిజంగా మనం భక్తులమైతే, ఆ కృష్ణ పాదాలను ఆశ్రయించిన వాళ్ళమైతే దానికి గుర్తు ఏంటి అంటే అత్యంత వినయంగా మనం ఉంటాం తప్ప నేను భక్తుడిననే పొగరు ఆ గర్వము మనకి ఆ విర్రవీగడం అనేది ఉండవు. అవి వచ్చాయంటే గుర్తు పెట్టుకోవాల్సిన విషయం ఏంటంటే తక్షణం మనం చాలా దూరం వెళ్ళిపోతున్నాం భగవంతుడికి. అందుకే రుక్మిణీ మాత గంభీరంగా వినయంగా ఉంటారు ఎప్పుడు. ఆవిడ నుంచి మనం అదే నేర్చుకోవాలి. ఆవిడకి ఎప్పుడు ఒకటే ధ్యాస, ఒకటే భయం, స్వామి విడిచిపెట్టేస్తారేమో, స్వామికి దూరం అయిపోతానేమో అని. ఇది మనకి రుక్మిణీ కృష్ణ సంవాదంలో ఉంటుంది ఈ విషయం. ఆ భయం ఉంటుంది ఆవిడకి ఎప్పుడు. ఎందుకంటే స్వామికి దూరంగా ఉండి ఆవిడ ఉండలేరు, ఆవిడకి వేరు మనుగడ అంటూ లేదనమాట. నిజంగా భక్తులైన వారి మనస్థితి కూడా ఇలాగే ఉంటుంది. స్వామికి దూరం అయిపోతానేమో, స్వామికి దూరం అయ్యే పనులు ఏవి చేయకూడదు నేను. అందుకనే ముందుగా వచ్చేది ఏంటంటే భక్తితో పాటు ఉండేదేంటి, కలిగేదేంటి మనిషికి భాగ్యం అంటే వినయము. అందుకే ఇంత వినయశీలుడై అర్జునుడు అడుగుతున్నారు, స్వామి ఓ యోగేశ్వర, నీ జగద్రూపము అంటే విరాట్ రూపాన్ని దర్శించగలిగే సమర్థత యోగ్యత నాకు ఉంది అని నీవు భావిస్తేనే నాకు ఆ విశ్వరూపాన్ని చూపించు, లేదంటే లేదా. అంతేగాని నాకు ఇంత భగవద్గీత చెప్పావు, నాకు సూపర్ గా అర్థమైపోయింది, ఆహా నేను ఎలిజిబుల్, నా ఎలిజిబిలిటీ నేనే ప్రకటించేసుకొని నాకు చూపించు అని పొగరుగా అడగట్లేదు. మనకి సామాన్యమైన మనకి మరియు మహానుభావులకి భక్తిమయంగా అయిపోయిన వారికి ఇదే డిఫరెన్స్ ఉంటుంది అన్నమాట. అందుకే భక్తులము, భగవద్భక్తి మనలో ఉంది అంటే మనం వినయశీలురై ఉంటాము అని గుర్తుపెట్టుకోవాలి. అప్పుడు భగవానుడు ఎంతో కరుణతో ఆయన శరణాగతి వేడుతుంటే ఎంతో కారుణ్యంతో భగవానుడు మాట్లాడుతున్నారు. శ్రీ భగవాను వాచ పశ్య మే పార్థ రూపాణి శతశోధ సహస్రశః నానా విధాని దివ్యాని నానా వర్ణాకృతిని చ. శ్రీ భగవానుడు పలికారు, ఓ అర్జున, వందల వేల కొలదిగా గల వివిధ అద్భుతమైన ఆకృతులు, పరిమాణములు, రంగులతో కూడిన నా యొక్క స్వరూపములను ఇప్పుడు చూడుము. ఆయన నువ్వు యోగ్యుడువా కాదా ఏమీ మాట్లాడలేదు, తక్షణం సమాధానం చెప్పారు. ఏమని? చూడు, ఇక్కడ మొత్తం సమస్తం చూడొచ్చు, రకరకాలుగా ఉన్న అనంతమైనటువంటి నా ఆకృతులను చూడు, అన్నింటినీ నేను ఎలా ధరించానో చూడు అంటున్నారన్నమాట. మనకి పెద్ద పెద్ద టెలిస్కోప్స్ పెడితే కూడా ఇప్పటికీ మనకు ఒక పరిమితి అనేది ఉంటుంది, అబ్జర్వబుల్ యూనివర్స్ అని. ఆ పరిధి వరకే శాస్త్రవేత్తలు ఈ పెద్ద పెద్ద హ్యూజ్ టెలిస్కోప్స్ తో కూడా చూడగలుగుతారు. కానీ అవేం అవసరం లేకుండానే అర్జునుడు ఈ దర్శనం చేశారు. మన ఇప్పుడున్న ప్రజెంట్ ఉన్న టెలిస్కోప్స్ కు మించిన దర్శనాన్ని అర్జునుడి చేత భగవానుడు దర్శింపజేయించారు అని చెప్పొచ్చు. విహైకస్థం జగత్కృత్స్నం పశ్యాద్య సచరాచరం మమ దేహే గుడాకేశ యచ్ఛాన్య ద్రష్టుమిచ్చతి
యశ్చాన్యద్రష్టుమిచ్చసి. ఓ గుడాకేశ, నీవు చూడాలనుకున్నది ఈ శరీరంలో ఒకేసారి చూడవచ్చు. ఈ సార్వత్రిక రూపం నీవు ఇప్పుడు కోరుకునే అన్నింటినీ భవిష్యత్తులో నీవు కోరుకునే దానిని నీకు చూపిస్తుంది. అంతా ఇక్కడ పూర్తిగా ఉంది. ఈ మాట మనం గుర్తుపెట్టుకోవాలి. భవిష్యత్తులో నీవు కోరుకునే దాన్ని చూపిస్తుంది అన్నారు ఇక్కడ భగవానుడు అర్జునుడితో. నిజంగానే భవిష్య దర్శనం కూడా చేయిస్తారు. ఆ భవిష్య దర్శనం చూసి కలత పడిపోతారు కూడా అన్నమాట అర్జునుడు. ఈ అధ్యాయంలోనే ఉంటుంది అది కూడా. ఒకేసారి చూడొచ్చు, ఎందుకంటే నేనే కాల స్వరూపాన్ని అని చెప్పారు భగవానుడు. నిన్నటి రోజున మనం తెలుసుకున్నాం అది 10వ అధ్యాయంలో. మరి కాల స్వరూపం ఆయన అయినప్పుడు భూత భవిష్యత్ వర్తమానాలు అనేవి ఉండవు అనమాట. సమస్తం కనిపిస్తుంది, ఏకకాలంలో సమస్తం కనిపిస్తుంది. ఒక మూమెంట్ లో జస్ట్ మొత్తం కనిపిస్తుంది అంటే అది మన మేధస్సుకి అర్థం చేసుకోవడం కష్టంగా ఉంటుంది. అందుకే మనం జస్ట్ భగవానుడు ఎలా చెప్తున్నారు దాన్ని అలా వినడం ఉత్తమం అనమాట మనకి. నతు మాం శక్యసే ద్రష్టుం అనేనైవ స్వచక్షుషా దివ్యం దదామి తే చక్షు పశ్య మే యోగమైశ్వరం. కానీ నా యొక్క విశ్వరూపమును నీ ప్రాకృతిక కళ్ళతో చూడలేవు, కాబట్టి నీకు దివ్య దృష్టిని ప్రసాదిస్తున్నాను. నా యొక్క మహాద్భుత వైభవమును దర్శించుము. ఇందాకే అనుకున్నాం కదా, ఎట్ ఏ మూమెంట్ మనం మొత్తం సమస్తం చూడగలము అంటే ఈ కళ్ళతో చూసేది కాదనమాట. మన మామూలు కళ్ళతో చూసేది కాదు. ఎందుకని చూడలేమంటే మన కళ్ళు సామాన్యంగా కూడా మన చుట్టూ ఉన్న దాన్ని కూడా ఏకకాలంలో చూడలేము. మన కళ్ళు ఆల్మోస్ట్ ఒక 180 degrees ఈ సైడ్స్ కి, ఈ పైకి కిందకి ఒకసారిగా ఆల్మోస్ట్ ఒక 180 degrees లో చూడగలుగుతాయి అన్నమాట. అది కూడా కంప్లీట్ గా కాదు, మనం నేరుగా మాత్రమే మన దృష్టిని ఫోకస్ చేయగలుగుతాం. మిగతా ఈ చుట్టూ 180 degrees లో కనిపిస్తున్న దాన్ని ఊరికి అలా కనిపిస్తుంటుంది అనమాట. ఒక పక్క నుంచి క్రీగంట కనిపించినట్టు కనిపిస్తుంటుంది, ఫోకస్డ్ గా ఉండదు. మనం నేరుగా కళ్ళు ఎటువైపు తిప్పుతామో ఫోకస్ చేస్తామో దాన్నే మన మనసు పర్సీవ్ చేసుకుంటుంది, సంగ్రహిస్తుంది అనమాట. అటువంటి పరిమితమైన చక్షువులు మనవి, కళ్ళు మనవి. అటువంటి కళ్ళకి ఒక్క మూమెంట్ లో సమస్తం కనిపించేలాంటి విశ్వదర్శనం చేసుకునే పాసిబిలిటీ ఉండదు. అందుకనే భగవానుడు అత్యంత కరుణతో అర్జునుడికి దేన్ని ప్రసాదించారంటే దివ్య దృష్టిని ప్రసాదించారు. దివ్య దృష్టి అంటే ఏంటంటే ఆయన రెండు కళ్ళకి మధ్యలో ఇక్కడ ఒక స్థానం ఉంటుంది అనమాట. బొట్టు పెట్టుకుంటాం కదా కరెక్ట్ గా మనం, ఇక్కడ ఈ స్థానంలోనే భృకుటి ముడించి పైన అనమాట. ఈ 3వ కన్ను అంటారు దాన్ని, అంతర్దృష్టి అని కూడా అంటారు అనమాట. ఆ స్థానంలో చూసే భాగ్యాన్ని కల్పించారనమాట. ఎంతో యోగ సాధనలు చేసి అక్కడ అసలు దృష్టి నిలపడమే కష్టం, కనుగుడ్లు నొప్పి వచ్చేస్తాయి అన్నమాట. అటువంటి యోగ సాధనలు చేయడం ఇప్పుడు వాళ్ళకి చాలా కష్టం అనమాట. అటువంటి సాధనలు ఎంతో చేసి వాళ్ళకి ఆ 3వ కన్ను అని ఆ యోగ చక్రం అనేది ఓపెన్ అయ్యి అందులో అంతర్దృష్టి పెరుగుతుంది, ఇన్సైట్. అటువంటి దివ్య దృష్టిని కేవలం భక్తితో శరణాగతి చేసినటువంటి అర్జునుడికి ప్రసాదించేశారు భగవానుడు. ఇక్కడ భగవానుడి యొక్క కారుణ్యాన్ని మనం గుర్తు చేసుకోవాలి. అర్జునుడి యొక్క గొప్పతనం అంటూ ఏమీ లేదు, అదే విధంగా మనది అంటూ గొప్పతనం ఏది ఉండదు. మనం భక్తితో ఆయన్ని వేడుకుంటున్నాము, శరణాగతి చేస్తున్నామంటే అది ఆయన కారుణ్యం అని గుర్తు పెట్టుకోవాలి. ఇక్కడ నుంచి మనం కొంచెం కాన్సన్ట్రేటెడ్ గా ఉంటే ఆ భగవంతుడు విశ్వరూప సందర్శనం ఎలా ఇచ్చారు, ఎలా చేయించారు అర్జునుడి చేత దివ్య దృష్టి ఒసగి మరి అన్న విషయాన్ని మనం కొంతవరకు మాత్రమే మానసికంగా దర్శనం చేయొచ్చు అనమాట. కొంచెం ఏకాగ్రత పెట్టి కాన్సన్ట్రేషన్ పెట్టి వింటే మనకి ఇది అవగతం అవుతుంది. కొన్ని సెకండ్స్ కళ్ళు మూసుకోండి, చాలా సరిపోతుంది. నెక్స్ట్ శ్లోకానికి వెళ్లే వరకు కాస్త అలా కళ్ళు మూసుకుని భగవంతుడిని మనసులో అలా స్మరించుకోండి. భగవంతుడి దివ్యమంగళ రూపాన్ని ఒకసారి స్మరించుకోండి. నేను వివరించడానికి ప్రయత్నం చేస్తాను. అర్జునుడు కళ్ళు మూసుకోగానే దివ్య దృష్టి ప్రసాదించారు స్వామి. ఆ దివ్య దృష్టి చేత మామూలు కళ్ళు కొంత పరిధి వరకే ఉంటాయి, కానీ ఈ దివ్య దృష్టి ఎలా ఉంది అంటే మొత్తం అర్జునుడికి పైన, కింద వైపు, ఈ పక్కన, ఇటువైపు, కుడి చేతి వైపు, ఎడం చేతి వైపు, వెనుక వైపు మొత్తం సమస్తం అంతా ఒక్కసారిగా కనిపించసాగింది. అంటే అర్జునుడు ఒక గోళం అయిపోయాడు అనుకోండి, ఒక స్ఫియర్ అయిపోయాడు అనుకోండి, ఒక బాల్, బంతి లాగా అర్జునుడు మొత్తం ఆ
అది మొత్తం ఒక దృష్టి, ఒక కన్ను అయిపోయింది అనుకోండి, అన్ని వైపులకి చూడగలిగి కన్ను అయింది అనుకోండి. ఆ కన్ను ఎలా ఆ కంటికి ఎలా కనిపిస్తుంది? చుట్టూ మొత్తం సమస్తం ఏకకాలంలో కనిపిస్తుంది. తన చుట్టూ తను ఒక పెద్ద స్పియర్ లో, ఒక పెద్ద బాల్ లో ఉన్న చిన్న బాల్ లా అనిపిస్తుంది అనమాట. అంటే ఆ జగత్తు మొత్తం ఎలా ఆవిష్కృతం అయింది, స్వామి ఎలా కనిపించారు అంటే అన్ని దిశలు కనిపించారు ఏకకాలంలో. ఒక రూమ్ లోకి మీరు వెళ్ళారనుకోండి, ఆ రూమ్ ఎలా ఉంటుందంటే ఒక పెద్ద బాల్ లా ఉంటుంది. ఆ పెద్ద బాల్ లోపల మనం ఒక చిన్న బాల్ లా మారిపోవడమే దివ్య దృష్టి అంటే. ఆ పెద్ద బాల్ లా కనిపించేదే విశ్వరూపం అన్నమాట. ఆ లోపలికి వెళ్ళిన తర్వాత మనకి మొత్తం సమస్తం పైన కింద వెనక ముందు పక్కల అంతా ఒక్కసారిగా గోచరమైతే ఆ స్థితి ఎలా ఉంటుందో అటువంటి స్థితిని అర్జునుడు అనుభవిస్తున్నారు అనమాట అక్కడ. అప్పుడు కనిపించింది స్వామి రూపం. మొత్తం అనంతంగా ముఖాలు, అనంతంగా బాహువులు, పాదాలు చూద్దామంటే అనంతంగా పాదాలు కనిపిస్తూనే ఉన్నాయన్నమాట. అనేకమైనటువంటి ముఖాలు, ఒక రకమైన ముఖం కాదు, అనేకమైన ముఖాలు అన్నమాట. అరే ఎన్ని ముఖాలు ఉన్నాయి స్వామికి అని ఆశ్చర్యంతో చూద్దాం అనుకుంటే అనంతంగా ముఖాలే కనిపిస్తున్నాయి. ఎన్ని భుజాలు ఉన్నాయి స్వామికి చూద్దాం, ఎన్ని ఆయుధాలు పట్టుకున్నారు ఆ చేతులతోటి అంటే ఎన్నో అనేకమైన దివ్య ఆభరణాలు, దివ్య ఆయుధాలను పట్టుకుని అనేకంగా అంటే అనంతంగా కనిపిస్తూనే ఉన్నాయన్నమాట ఆ చేతులు. ఆయన ఉదరాలు, పొట్టలు, ఇంకా బాడీ మొత్తం చాలా అనేకంగా విస్తృతంగా చూస్తున్న కొద్ది కనుచూపు మేర కనిపిస్తూనే ఉందన్నమాట. ఇంకా దానికి అంతం అనేది లేదు. మామూలు సామాన్యమైన కనుచూపు ఒక మేరకి కనిపిస్తుంది, దీనికి మేర లేదు. దివ్య దృష్టి మొత్తం అనంతంగా కనిపిస్తూనే ఉంది. స్వామి పాదాలను ఒక్కసారి చూద్దాం అనుకుంటే ఇంకా ఆ పాదాలు, ఆ దివ్యమైన ఆభరణాలను పెట్టుకుని ఆ పట్టీలు వేసుకుని స్వామి పాదాలు కనిపిస్తూనే ఉన్నాయన్నమాట. ఇలాంటి దర్శనం చేసిన అర్జునుడికి ఒళ్ళు రోమాంచకం అయిపోతుంది. ఆ రూపం అనేక ముఖాలతో, నేత్రాలతో, అద్భుత దృశ్యాలతో, దివ్యాభరణాలతో, ఎక్కుపెట్టిన పెక్కు దివ్యాయుధాలతో, దివ్య పుష్పమాలలతో, దివ్య వస్త్రాలతో, దివ్య గంధాలతో, మహాశ్చర్యకరం, దేదీప్యమానం, అనంతం, విశ్వతోముఖము అయి విరాజిల్లుతున్నది. అది మాటల్లో చెప్పడానికి అసంభవం. అటువంటి రూపం అన్నమాట ఆయన విరాట్ రూపం. స్వామి యొక్క విరాట్ రూపం అంత అద్భుతమైనది. నార్మల్ గా గుడికి వెళ్ళి స్వామి అద్భుతంగా అలంకరించిన ఆయన్ని చూస్తేనే అంత సమ్మోహనం అనిపిస్తుంది. మరి అటువంటిది ఆయన్ని అనంతంగా దర్శిస్తే ఆ మతి చెడిపోతుంది, అంతే కదా. అటువంటి దర్శనం అర్జునుడికే కష్ట సాధ్యమైందనమాట. ఎందుకనంటే ఏకకాలంలో ఆకాశంలో వందల వేల సూర్యులు విలువడితే కలిగే కాంతి ఆ పరమాత్ముడి విశ్వరూప తేజస్సుకి బహుశా సాటి కావచ్చు. ఎందుకంటే మనకి విశ్వంలో మన మిల్కీవే గెలాక్సీ, మన పాలపుంత అనే ఈ నక్షత్ర మండలంలోనే కోటాను కోట్ల నక్షత్రాలు ఉన్నాయి. ఇటువంటి పాలపుంతలు లాంటి గెలాక్సీలు ఎన్నో కోటాను కోట్లు ఉన్నాయి ఈ విశ్వంలో. ఆ నక్షత్రాలు అంటే ఆ సూర్యుళ్ళ, నక్షత్రాలు అంటే ఏంటి, సూర్యుళ్ళే. కోటాను కోట్ల సూర్యుళ్ళకి కాంతిని ఒసగేది ఎవరు అంటే స్వామి మాత్రమే. మరి అటువంటి స్వామి కాంతి ఎలా ఉంటుంది? కోటాను కోట్ల సూర్యుళ్ళు అందరూ కలిసి ఒక్కసారి వస్తే ఎలా ఉంటుందో అలా ఉంటుంది. ఎందుకంటే ఆ సూర్యుళ్ళే ఆయన ఆభరణాలుగా కనిపిస్తున్నాయి అర్జునుడికి. ఆ గెలాక్సీలే ఆయన ధరించిన ఆయుధాలుగా కనిపిస్తున్నాయి. ఆ దివ్య పుష్ప మాలలుగా భాసిల్లుతున్నాయి అన్నమాట. విశ్వం అంతా స్వామి కనిపిస్తున్నారు. అటువంటి తేజస్సుతో ఉన్నప్పుడు అటువంటి స్వామి రూపాన్ని చూసిన అర్జునుడు ప్రార్థిస్తున్నారు. అప్పుడు అర్జునుడు దేవదేవుడు దేహంలో ఒకే చోట ఎన్నో విధాలుగా విభజించబడి ఉన్న సమస్త ప్రపంచాన్ని కూడా చూశారు. ఆ ప్రపంచంలో సమస్తాన్ని చూశారనమాట. చూసినప్పుడు ఆయనకి కలిగిన స్థితి ఎలా ఉంది అన్నది మనకి ఇప్పుడు ఈ 14వ శ్లోకంలో మనకి తెలుస్తుంది. ఎవరైనా కళ్ళు మూసుకుని ఉంటే దయచేసి కళ్ళు తెరిచి ఒకసారి మళ్ళీ స్క్రీన్ వైపు చూడండి మాతాజీ అని ప్రభుజీ. తతః స విస్మయావిష్టో హృష్టరోమా ధనంజయః ప్రణమ్య శిరసా దేవం కృతాంజలిరభాషత. అప్పుడు అర్జునుడు దిగ్భ్రాంతి చెంది విస్మయమునకు లోనయ్యాడు. రోమములు నిక్కబొడుచుకున్న వాడై నమస్కారం చేయడానికి తలవంచుకున్నాడు. చేతులు జోడించి పరమప్రభువును ప్రార్థించడం ప్రారంభించాడు. ఆ పరబ్రహ్మ స్వరూపమైనటువంటి ఆ స్వామిని, ఆ విశ్వరూపాన్ని చూసినప్పుడు మనసు విస్మయం పొందిందనమాట అర్జునుడికి. ఎందుకు అంటే అటువంటిది మన మానవుడికి అసాధ్యం అనమాట. అందుకే విస్మయం అనిపించింది. ఏకకాలంలో అన్ని దిక్కులకి చూడడం, దాన్నే విశ్వతోముఖము అంటారనమాట. విశ్వతోముఖం అంటే ఒక డైమెన్షన్ కాదు, మల్టీ డైమెన్షన్ అనమాట. ఆ డైమెన్షన్ ఇన్ఫినైట్ గా ఉంటుంది.
డైమెన్షన్ అనేది మనకు తెలిసింది 3 డైమెన్షన్స్. మరి మల్టీ డైమెన్షన్ అంటే శాస్త్రవేత్తలు 4వ డైమెన్షన్ కోసం ప్రయత్నిస్తుంటారు. కానీ భగవానుడు ఇక్కడ మల్టీ డైమెన్షన్ చూపించారు. అటువంటి అన్ని దిక్కులకి ఒక్కసారిగా చూడడం, అది కూడా అనంతంగా, అంటే విస్మయానికే లోనవుతారు. అందుకే రోమాంచితమై ఎంతో వినయంతో చేతులు జోడించి తల వంచి నమస్కారం చేసి ప్రభువుని స్తుతించడం మొదలు పెట్టారనమాట. ఈ 15వ శ్లోకం నుంచి అర్జునుడి యొక్క స్తోత్రాలు ఉంటాయి. అర్జున ఉవాచ పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తథా భూత విశేష సంఘాన్ బ్రహ్మాండమీశం కమలాసనస్థం ఋషీంశ్చ సర్వానురగాంశ్చ దివ్యాన్. అర్జునుడు పలికెను, ఓ శ్రీకృష్ణ, నీ దేహము యందు నేను సకల దేవతలను, ఎన్నెన్నో ప్రాణికోటి సమూహములను, కమలము యందు కూర్చుని ఉన్న బ్రహ్మదేవుడిని, శివుడిని, అందరు ఋషులను మరియు దివ్య సర్పములను చూచుచున్నాను. నిన్న చెప్పారు కదా భగవానుడు, అవన్నీ ఇప్పుడు చూస్తున్నానని చెప్తున్నారు. దివ్య సర్పాలలో వాసుకి నేనే, అనంత శేషుడిని నేనే, రుద్రులలో శివుడిని నేను, బ్రహ్మను కూడా నేనే, ఈ సృష్టిని చేసిన బ్రహ్మను నేనే. అంటే 4 దిక్కులకి ముఖాలు కలిగిన బ్రహ్మను నేనే అని నిన్ను చెప్పారు భగవానుడు. అవన్నీ ఇప్పుడు చూస్తున్నారనమాట. అర్జునుడు అదే విషయాన్ని చెప్తున్నారు. అనేక బాహూదర వక్త్ర నేత్రం పశ్యామి త్వాం సర్వతోనంత రూపం నాంతం న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. ఓ విశ్వేశ్వర, విశ్వరూపుడా, అనేకమైన చేతులతో, ఉదరములతో, ముఖములతో, కళ్ళతో ఉన్న నీ యొక్క అనంతమైన రూపములన్నీ నీ దేహములో చూస్తున్నాను. నీ యందు ఎటువంటి ఆది మధ్య అంతములు నేను చూడలేకున్నాను. ఓ విశ్వేశ్వర, విశ్వానికి ఈశ్వరుడు అయినటువంటి స్వామి, విశ్వరూపుడా, విశ్వమే రూపంగా కలిగిన స్వామి, అనేకమైన చేతులు, ఉదరాములు, ముఖములతో అనంతంగా ఉన్న రూపాన్ని చూస్తున్నాను. అసలు ఆది ఎక్కడ మొదలైంది, మధ్య ఏది, అంతమేది అనేది నాకు అర్థం కావట్లేదు. అనంతంగా కనిపిస్తుంది స్వామి నీ స్వరూపం అంటున్నారు. అనాది మధ్యాంతమనంత వీర్యం అనంత బాహుం శశి సూర్య నేత్రం పశ్యామి త్వాం దీప్త హుతాసవక్త్రం స్వతేజసా విశ్వమిదం తపంతం. నీవు ఆది మధ్య అంతము లేకుండా ఉన్నావు. నీ మహిమ అనంతము. నీవు అనేక బాహువులు కలిగి ఉన్నావు. సూర్యచంద్రులు నీ నేత్రాలు. నీ నోటి నుండి అగ్ని జ్వలిస్తుంది. నీ తేజస్సుచే ఈ సమస్త సృష్టిని ఉత్తేజపరుచుతున్నటువంటి నిన్ను నేను దర్శిస్తున్నాను. అన్ని తేజస్సులు, సకల తేజస్సులకి మూలమైనటువంటి ఆయన తేజస్సును స్వామి తేజస్సును అర్జునుడు కాంచుతున్నారు, దర్శిస్తున్నారనమాట. అంటే సూర్యుడికి కూడా వెలుగు ఆయనే. ఆయన సూర్యచంద్రుడు ఆయన నేత్రాలుగా భాసిల్లుతున్నాయన్నమాట. అంటే ఆయన కళ్ళు మనం మామూలుగా చూడలేము, అంత కాంతివంతంగా ఉన్నాయన్నమాట ఆ కళ్ళు. ఆయన కళ్ళు మనలాంటి కళ్ళు కాదు, ఆ కళ్ళు అతీంద్రియమైన వారు అనమాట భగవానుడు. అంటే ఇంద్రియాలకి అవసరమైన ఈ పంచమహాభూతాలకి మూలం ఆయన. అందుకే ఆయన అతీంద్రియుడు. పంచమహాభూతాలకే కాదు, ఆ పంచమహాభూతాల సహాయంతో మనల్ని ఆడిస్తున్న ఈ త్రిగుణాన్వితమైనటువంటి ప్రకృతికి కూడా ఆయన మూలం. అందుకనే ఆయన అతీంద్రియుడు, ఇంద్రియాలకు అతీతమైనటువంటి ఆ రూపాన్ని దర్శిస్తున్నారనమాట అర్జునుడు. ద్యావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకైన దిశశ్చ సర్వా దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యధితం మహాత్మం. నీవు ఒక్కడివే అయినా ఆకాశమును, సకల లోకాలను, వాటి మధ్య గల ప్రదేశమంతా వ్యాపించి ఉన్నావు. ఓ మహాత్మా, నీ అద్భుతమైన భయంకరమైన రూపమును చూసి సకల లోకములు భయంతో కంపించిపోవడం నేను గమనిస్తున్నాను. నీవు ఒక్కడివే అయినా ఆకాశము, సకల లోకాలు, వాటి మధ్య గల ప్రదేశం అంతా వ్యాపించి ఉన్నావు ప్రభు. ఓ మహాత్మా, ఈ అద్భుతమైన భయంకర రూపాన్ని చూసి సకల లోకాలు భయంతో కంపించిపోతున్నాయి. అర్జునుడు ఒక్కడే చూస్తున్నాడా అంటే ఈ రూపము మిగతా లోకాల్లో ఉన్న వాళ్ళకి కనిపిస్తుంది అనమాట. అక్కడ కురుక్షేత్రంలో ఉన్న వారికి కాదు, మిగతా లోకాల్లో ఉన్న వాళ్ళకి, అంటే సిద్ధులకి, మునులకు, మహర్షులకు, వారికి అందరికీ ఈ రూపం కనిపిస్తుంది అనమాట. సామాన్యులకి ఎవరికి కనిపించలేదు, దేవతలకు వాళ్ళకి కనిపిస్తుంది అనమాట.
అమీహిత్వాం సురసంఘా విసంతి కేచిద్భీతా ప్రాంజలయో గృణంతి స్వస్తిత్యుక్త్వా మహర్షి సిద్ధ సంగా స్తువంతి త్వాం స్తుతిభిః పుష్కలాభి. దేవతలందరూ నీ యొక్క ఆశ్రయం పొందుతూ నీలో ప్రవేశిస్తున్నారు. కొందరు భీతులై చేతులు జోడించి నిన్ను కీర్తిస్తున్నారు. మహర్షులు సిద్ధులు శాంతి శాంతి అంటూ వేద మంత్రాలతో నిన్ను ప్రార్థిస్తున్నారు. ఈ శ్లోకంలో మనకి అర్జునుడు ఏం దర్శిస్తున్నారు అంటే, ఈ శ్లోకంలో మనకి మనం అర్థం చేసుకోవాల్సింది ఏంటంటే, అర్జునుడు భవిష్యత్తును దర్శిస్తున్నారు. ఇక్కడ కురుక్షేత్రంలో జరగబోతూ ఉన్నది కనిపిస్తూ ఉందన్నమాట. ఇక్కడ దేవతలు ఉన్నారు కొంతమంది. ఇక్కడ మహానుభావుడు స్వామితో పాటు, స్వామి అవతారంతో పాటు వచ్చిన వాళ్ళు తిరిగి స్వామిలో ప్రవేశిస్తున్నారు. వాళ్ళ అవతారాలు ఇక్కడ వచ్చిన పని అయిపోయింది అనమాట. స్వామితో పాటు వచ్చి చేయాల్సిన పని అయిపోయింది. ఆ దేహాలను విడిచిపెట్టి స్వామిలో ప్రవేశిస్తున్నారనమాట. వాళ్ళలో ముఖ్యంగా చెప్పవలసింది భీష్మ పితామహుడు. ఆయన అష్టవసువులలో ప్రథముడు అనమాట. అందుకే అలాంటి వారు ఇంకా ఉన్నారనమాట, అత్యంత శక్తి సంపన్నులు. వాళ్ళు తిరిగి భగవానుల్లో ప్రవేశిస్తున్నారనమాట. ఆ ఉగ్రంగా ఎందుకు కనిపిస్తున్నారు అంటే, అక్కడ కురుక్షేత్రంలో జరుగుతున్నదంతా ఆయనే చేస్తున్నారు. నిజానికి ఆయన ఏ ఆయుధం పట్టుకున్న వాళ్ళలా కనిపించట్లేదు, కానీ మొత్తం చేసేది ఆయనే. ఆయన చేతుల్లో ఆయుధాలుగా ఉన్నది ఆ కురుక్షేత్రంలో ఉన్న ప్రతి ఒక్కరు అనమాట. అందుకనే అది చూసి భయపడిపోయారనమాట మహర్షులు సిద్ధులు. శాంతి శాంతి అని ఆ ఉగ్ర రూపాన్ని చూసి వేద మంత్రాలతో ప్రార్థిస్తున్నారంటే సమస్త కురుక్షేత్రం భగవానుడి స్వరూపంగా ఉంది అని మనం అర్థం చేసుకోవాలి. ఇక్కడ కనిపిస్తుంది. ఇంకా ఘోర రూపాన్ని చూస్తారు. ఇప్పుడు ఇంత యుద్ధం జరుగుతున్నప్పటి స్వరూపం అనమాట ఇది. అంటే ఇక్కడ భవిష్యత్తును చూస్తున్నారు అర్జునుడు. అందుకే భగవానుడి ఘోర రూపాన్ని ఇక్కడ దర్శనం చేస్తున్నట్టుగా వర్ణించడం జరుగుతుంది ఈ 25వ శ్లోకంలో. దంష్ట్రాకరాళాని చతే ముఖాని దృష్ట్వైవ కాలా నల సన్నిభాని దిశో న జానే న లభే చ శర్మ ప్రసీద దేవేశ జగన్నివాస. భయంకరమైన దంతములతో ఉన్న ఎన్నో నోర్లతో ప్రళయకాల సమయంలో కనిపించేటటువంటి ప్రజ్వలించే అగ్నిలా ఉన్న నిన్ను చూసిన పిదప నేను ఎక్కడున్నానో మరియు ఎక్కడికి పోవాలో మర్చిపోతున్నాను. ఓ దేవదేవా, నీవే జగత్తుకి ఆశ్రయము, దయచేసి నా మీద కృప చూపుము. అసలు నన్ను నేను మర్చిపోతున్నాను పూర్తిగా. నేనెవరిని, నేను ఎక్కడున్నాను, నేను ఎక్కడికి వెళ్ళాలి అని భ్రాంతి కలుగుతుంది. నేను విస్మయానికి గురవుతున్నాను. స్వామి కరుణించు, నేను తట్టుకోలేకపోతున్నాను నీ రూపాన్ని చూసి. అంటే భయంకరంగా ఘోరంగా ఉందన్నమాట ఈ రూపం, స్వామి యొక్క రూపం. అనేక దంష్ట్రులు అంటే కోరలు అన్నమాట, దంతాలు కాదు, కోరలే. నోరంతా కోరలుగా ఉంది. అక్కడ ఏం జరుగుతుంటుందంటే లోపలికి వెళ్ళిపోతుంటారు కొంతమంది. ఆయన నోర్లలోకి మిడతలు ఎలా వెళ్ళిపోతాయి అగ్నిలోకి, అలా వెళ్ళిపోతున్నారు అనమాట. ఎవరు? దుర్యోధనాదులందరూ అనమాట. వాళ్ళందరూ ఎలా మరణిస్తారో స్వామి విశ్వరూపంలో అర్జునుడు కాంచారనమాట ఇక్కడ. అందుకే ఆ ఘోరాన్ని, ఆ కురుక్షేత్రంలో సంభవించబోతున్న దాన్ని చూసినప్పుడు అర్జునుడు అంత విస్మయానికి గురయ్యారు. ఎందుకు విస్మయానికి గురవుతారు? నేను బాణాలు వేసి కొడితే వీళ్ళందరూ చచ్చిపోతారు కదా, వీళ్ళకి రక్తం ఓడుతున్న దేహాలతో పడిపోతారు కదా అని భయపడ్డాడు అర్జునుడు. కానీ ఆ బాణాలు వేసి కొట్టాల్సింది నేను కాదు, అంతా భగవానుడే చేయిస్తున్నాడు. నేను ఆయన చేతిలో ఒక పనిముట్టు మాత్రమే, ఒక చిన్న పరికరం మాత్రమే అనే విషయం అవగతం అవుతున్నప్పుడు మతి భ్రమించిపోతూ ఉందన్నమాట అర్జునుడికి. ఇక్కడ తర్వాత 25 నుంచి తర్వాత ఉన్న శ్లోకాల్లో ఇంకా ఘోరంగా ఉంటాయి శ్లోకాలు. ఆయన దంష్ట్రుల కింద పడి నలిగిపోతుంటారు అనమాట జనాలు. వాళ్ళు ఘోరంగా మరణిస్తుంటారు. అది చూసి తట్టుకోలేకపోతారు. ఇంకా ఎంతో విస్మయానికి గురై ప్రార్థిస్తాడనమాట, స్వామి చాలు, నన్ను కరుణ చూపించు స్వామి, నేను భరించలేకపోతున్నాను అని. అప్పుడు భగవానుడు కరుణతో మాట్లాడడం మొదలెడతారు 32వ శ్లోకం నుంచి. శ్రీ భగవాను వాచ కాలోస్మి లోక క్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్త కృతేపి త్వాం న భవిష్యంతి సర్వే యోవస్థితా ప్రత్యనీకేషు యోధా. శ్రీ కృష్ణ భగవానుడు పలికెను, సమస్త లోకాలను సర్వనాశనము చేసే కాలమును నేను, జనులందరినీ నశింపజేయుటకు నేను ఇక్కడికి వచ్చాను. మీరు అనగా పాండవులు తప్ప ఇరువైపులా ఉన్న యోధులు అందరూ చంపబడతారు. ఇక్కడ ఎందుకు వచ్చారంటే,
బ్రహ్మదేవుడిని ఆశ్రయించినటువంటి భూదేవి గోవు రూపాన్ని ధరించి బ్రహ్మదేవుడితో పాటు వైకుంఠానికి వెళ్ళి ప్రార్థిస్తారు. ఏమని బ్రహ్మదేవుడు భూమి తరపున ప్రార్థిస్తారు అంటే, భూభారం ఎక్కువైపోయింది, పాపులు ఎక్కువైపోయారు, వారిని ఆ భూభారం తగ్గించకపోతే ఇంకా ద్వాపర యుగం ముగిసేటప్పటికి ఇంకా భూమి ఉండలేదు, గ్రహం ఇదైపోతుంది. కాబట్టి దాన్ని మనము భూభారాన్ని తగ్గించడం ద్వారా నెక్స్ట్ యుగానికి అవకాశం కల్పించాలి, కలియుగానికి. కాబట్టి స్వామి ఇది ఎవ్వరికీ సాధ్యం కాదు, మీరు మాత్రమే చేయగలరు, పాహి పాహి శరణు వేడుతున్నాం అని బ్రహ్మదేవుడు ప్రార్థిస్తే, ఏం భయపడకండి, నేను వస్తాను, నేను వచ్చి ద్వాపర యుగంలో ఈ భూభారాన్ని తగ్గిస్తాను అని మాట ఇచ్చారు స్వామి. ఆ మాట కోసమే ఇక్కడ కురుక్షేత్రం జరుగుతుంది. చాలా మంది కురుక్షేత్రాన్ని సవ్యంగా అర్థం చేసుకోరు. ఆ భగవానుడు ఉండి కూడా ఎందుకు కురుక్షేత్రం చేశారు, ఆపేసి ఉండొచ్చు కదా అంటే, ఆపేస్తే వాళ్ళందరూ మిగిలిపోతే ఇప్పుడు మనం అసలు పుట్టడానికి భూమే ఉండుండేది కాదు, ఈ కలియుగం అనేది రాదు. అంటే సృష్టి సవ్యంగా నడవాలి అంటే కొన్ని కొన్ని డెసిషన్స్ తీసుకోక తప్పదన్నమాట. అటువంటి మహాయోధులు, మహాబలం కలిగిన పాపులు ఉంటే, అటువంటి విషపు అంటే టాక్సిక్ పీపుల్ కనుక ఉంటే అసలు భూమి మీద మిగలడానికి ఏమి ఉండదు అనమాట. అందుకే ఆ భూభారాన్ని తగ్గించాలి కాబట్టే కురుక్షేత్రం అనే వంకతోటి యుద్ధాన్ని పెట్టి స్వామి భూభారాన్ని తగ్గించారు. అదే విషయాన్ని ఇక్కడ చెప్తున్నారు. ఈ భూభారాన్ని తగ్గించడానికి వచ్చిన నేను, లోకాల్ని సర్వనాశనం చేసే కాలాన్ని నేను అంటున్నాను. ఇప్పుడు సపోజ్ ఒక చిన్న పిల్లవాడు, ఇంకా బాగా అర్థం కావాలంటే ఒక చిన్న ఉదాహరణ, ఒక చిన్న పిల్లవాడు లేదా పిల్ల ఒక బొమ్మలు ఏదైనా పెట్టుకుని ఆడుకుంటుంది అనుకుందాం. ఎంతసేపు ఆడుతుంది? ఒక 5 నిమిషాలు ఆడుతుంది, 10 నిమిషాలు అయితే మహా అయితే గంట 2 గంటలు ఆడుతుంది. ఆ తర్వాత విసుగొస్తుంది. విసుగొచ్చాక ఏం చేస్తుంది? ఆ బొమ్మలన్నీ తీసి మూట పట్టుకుని వెళ్ళిపోతుంది. అదే విధంగా భగవానుడు ఈ లోకాలన్నింటినీ ధరించి భరించి పోషిస్తూ ఆడుతున్నాడు. ఈ ఆట అయిపోగానే అన్ని తీసి సర్దుకుని వెళ్ళిపోతాడు అన్నమాట. అంతా ఆయన ఆట, ఆయన చేతిలో ఈ బొమ్మలు, లక్క పెడతలు, చిట్టి చిట్టి బొమ్మలు అనమాట మనం అందరం. అందుకనే లోకం వచ్చింది అంటే అది లయం కాక తప్పదు, ఎందుకంటే ఇది అశాశ్వతం కాబట్టి. అందుకే లోకాలను సర్వనాశనం చేసే కాలాన్ని నేను, నాశనం చేయకపోతే ఎలా కుదురుతుంది? ఇలాగే శాశ్వతంగా ఉండిపోవడం అనేది కుదరదు. అందుకనే చెప్తున్నారు భగవానుడు, లోకాన్ని సర్వనాశనం చేసే కాలాన్ని నేను, అందుకే వచ్చాను నేను, ఈ జనులను, ఈ పాప భారాన్ని తగ్గించడానికి వచ్చాను. తద్వారా సృష్టి పాలన, లోక పాలన సవ్యంగా జరగాలి. కాబట్టి లోకానికి మొత్తానికి పతి కదా ఆయన, లోకానికి ఈశుడు కదా, మరి లోకాన్ని యొక్క బాగోగులు ఆయనే చూసుకోవాలి. అందుకే ఈ కాల రూపంలో వచ్చి సర్వాన్ని సంహరించి బ్యాలెన్స్ చేస్తున్నారన్నమాట. అందుకే సంభవామి యుగే యుగే అని కూడా ముందు అధ్యాయాల్లో చెప్పి ఉన్నారు, ప్రతి యుగంలో వస్తాను నేను బ్యాలెన్స్ చేయడానికి అని. తస్మాత్ త్వముత్తిష్ఠ యశో లభస్వ జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవేతి హతా పూర్వమేవ నిమిత్త మాత్రం భవ సవ్యసాచిన్. ఎంత బాగా చెప్పారో చూడండి. ఓ సవ్యసాచి, 2 చేతులతోటి బాణాలు వేసేవాడి అయినప్పటికీ కూడా నా చేతిలో ఒక పనిముట్టుగా ఉండు అంటున్నారు. మన టాలెంట్, మన స్కిల్స్, మన ఎక్స్పర్టిసిజన్స్ ఇవన్నీ కేవలం ఆయన శక్తి వల్ల మన యందు ఉన్నాయి అని గుర్తు పెట్టుకోమని చెప్తున్నారు. ఈ మాట అందుకే వాడారు, నిమిత్త మాత్రం భవ సవ్యసాచిన్. అంటే సవ్యసాచి, నువ్వు 2 చేతులతో బాణం వేయగలిగే ఎక్స్పర్ట్ అయినప్పటికీ నా చేతిలో పనిముట్టు అని గుర్తు పెట్టుకొని యుద్ధం చేయలే అని చెప్తున్నారు. కాబట్టి లేచి యుద్ధ సన్నద్ధుడివై కీర్తి పొందుము, శత్రువులను జయించి సర్వ సంపదలతో ఉన్న రాజ్యమును అనుభవించు. నా ఏర్పాటు చేవారు ఇంతకు పూర్వమే సంహరింపబడి ఉన్నారు. ఆ విషయాన్ని అర్జునుడు చూశారు. నీవు కాదు అర్జున చంపింది, పాపం పుణ్యం నీకు అంటవు, నీవు క్షత్రియుడవి. క్షత్రియుడి యొక్క ధర్మం ఏంటి? ధర్మాన్ని స్థాపించడం కోసం యుద్ధాలను చేయడం, మనుషుల్ని సంహరించడం. కాబట్టి నీకు ఎటువంటి పాపం అంటదు. సంహరించేది నేను, అంతా చేయిస్తున్న వాడిని నేను అని ఎవరు తెలుసుకుంటారో, ఎవరు రియలైజ్ అవుతారో అటువంటి వారికి పాప పుణ్యాల నుంచి విముక్తి చేయబడతారు అనే మాట కూడా ఇక్కడ భగవానుడు చెప్తున్నారు అని మనం అర్థం చేసుకోవాల్సిందే. ఓ సవ్యసాచి, యుద్ధంలో కేవలం ఒక పనిముట్టుగా ఉండగలవు. మనకున్న టాలెంట్లు, మనకున్న డబ్బు, మనకున్నటువంటి వైభవాలన్నీ ఆయనవే. మనం ఆయన చేతిలో కేవలం ఒక పనిముట్టు మాత్రమే, నిమిత్త మాత్రులము అని గుర్తు చేసుకోవాలి. ఈ తత్వాన్ని కొంతమంది చాలా చిత్రంగా అర్థం చేసుకుంటారు. తప్పులు చేసేసి నా చేతిలో ఏముందండి, అంత భగవంతుడు అలా చేయించాడు అంతే, నేనేం చేయలేదు అని. ఓ వెరీ గుడ్, చాలా బాగుంది అలా అర్థం చేసుకోవడం. కానీ ఎదుటోడు వచ్చి నిన్ను ఒకటి
కొట్టినా తిట్టినా కూడా నువ్వు అలాగే అర్థం చేసుకోవాలి. అప్పుడు కోపం రాకూడదు. ఎదుటి వాటిలో కూడా భగవంతుడే కదా ఉంటాడు. వాళ్ళు మన పట్ల తప్పు చేసినప్పుడు కూడా మనం ఎప్పుడైతే అలా రిసీవ్ చేసుకుని నవ్వుకుని వదిలేస్తామో అప్పుడు మనం పాప పుణ్యాల నుంచి నిజంగా విముక్తులమైనట్టు. అంతేగాని ఈ థియరీ కేవలం మనకి మాత్రమే అప్లై చేసుకుని ఎదుటోడు మాత్రం పాపానికి శిక్ష అనుభవించాలి, మనకు మాత్రం పాప పుణ్యాలు లేవు అనుకుంటే కుదరదు. పాప పుణ్యాల నుంచి విముక్తుడైనటువంటి వాడికి జగత్తు మొత్తం వాసుదేవమయంగా కనిపిస్తుంది అన్న విషయం మనం ఎప్పుడు మర్చిపోకూడదు. అటువంటి వారికి సమస్తం వాసుదేవుడే చేయిస్తున్నాడు. కష్టం సుఖం లేవు, పాప పుణ్యాలు లేవు అన్న స్థితిలో ఉంటారు. వారికి ఉచ్చ నీచాలు కూడా ఉండవు. అంటే నీచమైంది ఉండదు, ఉన్నతమైంది ఉండదు అన్నమాట. అటువంటి స్థితి, అటువంటి జన్మ అత్యంత అరుదు అని మనం గుర్తుపెట్టుకోవాలి. అర్జున ఉవాచ స్థానే హృషీకేశ తవ ప్రకీర్త్య జగత్ ప్రహృష్యత్యనురచ్యతే చ రక్షాంసి భీతాని సోద్రవంతి సర్వే నమస్యంతి చ సిద్ధ సంగా. అర్జునుడు పలికెను, హృషికేశ, నీ మహిమను పొగుడుతూ జగత్తంతా ఆనందం అనురాగం పొందుతున్నది. రాక్షసులు భయపడి అన్ని వైపులా పారిపోతున్నారు. సిద్ధుల సంఘాలన్నీ నీకు నమస్కరిస్తున్నాయి. నీ విషయంలో ఇదంతా సమంజసమే. ఆ ఘోరమైన యుద్ధాన్ని చూసిన తర్వాత యుద్ధానంతర పరిణామాన్ని చూస్తున్నాడు ఇప్పుడు అర్జునుడు. అంటే ఇంకా ముందుకు వెళ్ళి ఇంకా భవిష్యత్తును చూస్తున్నారు. మహిమను పొందుతూ జగత్తంతా ఆనందం అనురాగం ఎందుకు పొందుతుందంటే ఆ యుద్ధం ముగిసిపోయిందనమాట. యుద్ధం ముగిసిపోయిన తర్వాత కొంతమంది దేవతలు భగవంతుడిలో ప్రవేశించారు కానీ రాక్షసులు సంహరించబడ్డారు. కానీ కొంతమంది రాక్షసులు అన్ని దిక్కులకి పారిపోతున్నారు. అంటే ఇంకా ఉన్నారు కదా కలియుగంలో వచ్చి పీడించడానికి. అందుకే ఆ రాక్షసులు అన్ని వైపులకి పారిపోయారనమాట. పారిపోతున్నారు అనే విషయాన్ని కూడా చూస్తున్నారు అర్జునుడు. సిద్ధుల సంఘాలన్నీ నీకు నమస్కరిస్తున్నాయి. స్వామి, ఈ బ్యాలెన్స్ ధర్మాన్ని ప్రతిష్ఠింపజేసినందుకు ఈ సిద్ధ సంఘాలు దేవతలు అందరు వినమ్రంగా స్వామికి నమస్కరిస్తున్నారనమాట. నీ విషయంలో ఇదంతా సమంజసమే, ఇదంతా నువ్వు చేయగలుగుతావు, ఇది దీంట్లో ఏ సందేహం లేదు స్వామి అంటున్నారు. అంత నమ్మకంతో మాట్లాడుతున్నారు. ఇప్పుడు ఇంకా కన్ఫెస్ చేస్తారు అర్జునుడు. ఇంకా భయం వేస్తుంది అనమాట. స్వామి యొక్క మహిమని ఇంత చూసిన తర్వాత క్షమించమని అడుగుతారు అనమాట. సఖేతి మత్వా ప్రసభం యదుక్తం హే కృష్ణ హే యాదవ హే సఖేతి అజానతా మహిమానం తవేదం మయా ప్రమాదాత్ ప్రణయేన వాపి యచ్ఛాపహాసార్థ మసత్కృతోసి విహార శయ్యాసన భోజనేషు ఏకోధవాప్యచ్యు తత్సమక్షం తక్షామయే త్వామహ ప్రమేయం. నీ మహిమలను తెలియక నిన్ను మిత్రునిగా భావించి ఓ కృష్ణ, ఓ యాదవ, ఓ మిత్రమా అని సంబోధించి ఉంటుంది. ప్రేమతో గాని లేదా మూర్ఖత్వముతో గాని నేను నరించిన దానంతటిని దయతో క్షమింపుము. మనము విశ్రాంతి గైకొనున్నప్పుడు, ఒకే శయ్యపై శయనించినప్పుడు, కూర్చుండినప్పుడు, కలిసి భుజించినప్పుడు, ఒంటరిగా కొన్ని మార్లు మరియు పలు మిత్రుల సమక్షమున మరియు కొన్ని మార్లు నిన్ను నేను వేళాకోళముగా అగౌరవపరిచి ఉంటిని. ఓ అచ్యుత, ఆ అపరాధములన్నింటికి నన్ను క్షమించుము. నిజానికి ఇదేమి గర్వంతో చేయలేదు, చనువుతో నా మిత్రుడే కదా, నా స్నేహితుడే కదా, నా వాసుదేవుడే కదా అని దగ్గరతనంతో చేశారనమాట. వేళాకోళం చేయడం సరదాగా. కానీ ఇప్పుడు భయపడుతున్నారు, వాటన్నిటికీ కలత పడుతున్నారు. ఎందుకంటే భగవంతుడు సర్వశక్తిమంతుడు, ఆయనకి సాధ్యం కానిది ఏది లేదు, ఆయన అనుకుంటే ఏదన్నా చేస్తాడు అని అర్థం చేసుకున్నాడు కాబట్టి, ఆయన తెలుసుకున్నాడు కాబట్టి, అది స్వయంగా దర్శించాడు కాబట్టి దివ్య దృష్టి చేత ఆయనకి భయం కలుగుతుంది అనమాట. ఆ భయం చేత భగవాను ప్రార్థిస్తున్నాడు అనమాట. నిజానికి భగవంతుడి అనుగ్రహం చేతే అర్జునుడికి అంత సఖ్యం అంటే ఆ స్నేహం చేయగలిగే అనుగ్రహం లభించింది. పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యస్య గురుర్గరీయా నత్వస్తమోస్త్యభ్యక్తి క్షమించాలి నత్వస్తమోస్త్యభ్యధిక కుత్యోన్యో లోకత్రయేప్య ప్రతిమ ప్రభావ. ఈ సమస్త లోకానికి
చరాచరాలకు నీవే తండ్రివి, నీవే దానికి పరమ పూజ్యుడవు, అత్యున్నత ఆధ్యాత్మిక గురువు. నీకంటే గొప్పవారు, నీతో సమానమైన వారు ఎవ్వరూ ఉండలేరు. అపరిమిత శక్తి సంపన్నుడా, 3 లోకాలలో నీకంటే గొప్పవారు ఎవరైనా ఎలా ఉంటారు? సమస్తం కలిపి అంతా కలిపితే అది భగవంతుడు. అంతా మొత్తం ఏ ఒక్కటి భగవంతుడు కాదు, కానీ సర్వము తానైన వాడు, అన్ని తానే, ఏ ఒక్కటి తాను కాదు. అంటే మనం అర్థం చేసుకోవాల్సింది ఏంటంటే, ఎవరన్నా నేను భగవంతుడి అవతారాన్ని అని చెప్పుకుంటే అలా నమ్మొద్దు. ఎందుకంటే భగవంతుడు అంటే ఏ ఒక్కటి కాదు, ఏ ఒక్కరు కాదు, సమస్తము. ఎవరైతే ఆ సమస్తాన్ని దర్శించి సమస్తం అంతా భగవంతుడే అని తెలుసుకుంటారో వారు కొంతవరకు గురు స్వరూపంగా ఉంటారు తప్ప భగవత్ స్వరూపంగా ఉండరు అన్నమాట. స్వయంగా భగవానుడు అవతరించి వస్తే ఆయన దివ్య దేహంతో వస్తారనమాట. అందుకని అంటున్నారు ఇక్కడ అర్జునుడు, అపరిమిత శక్తి సంపన్నుడు, ఆ 3 లోకాలలో నీకంటే గొప్పవారు ఎవరైనా ఎలా ఉంటారు? సమస్త లోకానికి తండ్రివి నీవే, గురువు నీవే, అత్యున్నత ఆధ్యాత్మిక గురువు. అందుకే కృష్ణం వందే జగద్గురు, జగత్తు మొత్తానికి కృష్ణుడు గురువు అన్నమాట. ఆయనతో సమానమైన వారు గాని, ఆయన కంటే గొప్పవారు గాని ఎవ్వరూ ఉండలేరు. ఎప్పుడూ చూడని ఈ విశ్వరూపాన్ని చూసి ఆనందించాను, అయితే నా మనసు భయంతో ఎంతో బాధపడుతున్నది. దేవదేవా, జగన్నివాస, దయవుంచి నీ పూర్వరూపాన్ని చూపించు, అనుగ్రహించు. ఎందుకంటే అర్జునుడికి ఈ స్థితి ఇంతకుముందు ఎవ్వరు చూడలేదు ఈ రూపాన్ని. ఎంతో పెద్ద పెద్ద యజ్ఞ యాగాదులు చేసిన, తపస్సులు చేసిన, అద్భుతమైనటువంటి యోగాలు చేసిన వాళ్ళకు కూడా ఈ అనుగ్రహం రాలేదు. కేవలం భక్తి, శరణాగతి, వీటి చేత భగవంతుని అనుగ్రహించారు ఈ రూపాన్ని చూడగలిగే భాగ్యాన్ని. మరి భక్తి అంటే ఏంటి? ప్రేమ. భగవంతుడి యొక్క ప్రేమ మనలో రిఫ్లెక్ట్ అయితే అదే భక్తి. ఇప్పుడు చందమామ ఉంటాడు, ఒక కొలంలో రిఫ్లెక్ట్ అవుతాడు. ఆ కొలంలో చందమామ ఉన్నట్ట కాదు కదా, ఆ కాంతి కొలనులో రిఫ్లెక్ట్ అయింది. అదే విధంగా చంద్రుడి నుంచి వచ్చే వెన్నెల, చల్లని వెన్నెల ఎటువంటిదో భగవంతుడి నుంచి వచ్చే ప్రేమ కూడా అటువంటిదే. ఆ చల్లని వెన్నెల లాంటి ప్రేమ మన మనసు అనే కొలనులో రిఫ్లెక్ట్ అయితే దాన్నే భక్తి అనుకుంటున్నాం మనం. నిజానికి భక్తి అంటూ ఏదైనా ఉందా అంటే ఆయన అనుగ్రహమే మనలో భక్తిగా ఉంది. ఆ ప్రేమతో మనం ఆయనతో కనెక్ట్ అయి ఉన్నప్పుడు భక్తులైనటువంటి మనకి ఆయన ఘోర రూపాన్ని చూసి తట్టుకోగలిగే శక్తి ఉండదు. ఆయన దివ్యమంగళ స్వరూపాన్ని, శ్యామసుందర విగ్రహాన్ని మాత్రమే చూడాలనిపిస్తుంది అనమాట. అందుకే అర్జునుడు ఇక్కడ ఈ రూపాన్ని చూడలేకున్నాను స్వామి అని. ఎందుకంటే అత్యంత ప్రియమైన వాడిగా ఉన్నారు కదా భగవానుడికి, మరి సన్నిహితుడిగా ఉన్నారు. అటువంటి వారికి ప్రియంగానే భగవంతుడిని పొందాలి, చూడాలి, చెందాలని ఉంటుంది అనమాట. అందుకే ఈ రకంగా భగవంతుడిని అర్థిస్తున్నారు. మునుపటిలాగే కిరీటం, గద, చక్రం ధరించిన నిన్ను చూడదలిచాను. 1000 చేతులు కలిగిన విశ్వమూర్తి 4 భుజాలతో పూర్వ రూపంలోనే నాకు సాక్షాత్కరించు, నారాయణ రూపంలో కనిపించమని అడుగుతున్నారన్నమాట స్వామిని అర్జునుడు. అప్పుడు భగవానుడు చెప్తారు, ఓ అర్జున, నా అంతర్గత శక్తి ద్వారా భౌతిక ప్రపంచంలో ఈ అత్యున్నత సార్వత్రిక రూపాన్ని సంతోషంగా మీకు చూపించాను. తేజోమయము, సర్వోత్తమము, సనాతనము, అనంతము అయిన నా విశ్వరూపం మీ ముందు ఎవరు ఎప్పుడు చూడలేదు. ఎప్పుడు చూడని రూపం అన్నమాట, ఎవరు చూడలేరు. ఆయన అనుగ్రహం ఉంది కాబట్టి అర్జునుడు ఆ రూపాన్ని చూశారనమాట. అప్పుడు సంజయుడు చెప్తున్నారనమాట. ఎవరికి చెప్తున్నారు ఇదంతా? నిజానికి ధృతరాష్ట్రుడికి. సంజయువాచ ఇత్యర్జునం వాసుదేవోస్తదోక్త్వా స్వకం రూపం దర్శయామాస భూయ ఆశ్వాసయామాస చ భీతమేనం భూత్వా పునః సౌమ్య వపుర్మహాత్మా. సంజయుడు ధృతరాష్ట్రుడితో ఇలా అన్నాడు. భగవంతుడైన శ్రీకృష్ణుడు అర్జునుడితో ఇలా మాట్లాడిన తరువాత అతని చతుర్భుజ రూపాన్ని ప్రదర్శించాడు. చివరికి అతను తన ద్విభుజ రూపాన్ని అతనికి చూపించాడు. తద్వారా భయపడే అర్జునుడిని ఊరడిల్లేలా చేశాడు, ఓదార్చాడు అనమాట. అంటే నారాయణ రూపంలో చతుర్భుజ రూపంగా కనిపించారు అర్జునుడు అడిగారు కాబట్టి. తర్వాత ద్విభుజ రూపంలో అంటే కృష్ణ స్వరూపంలో కనిపించారనమాట. ఈ కృష్ణుని యొక్క రూపం ఎంతో అద్భుతమైనదన్నమాట. అది చూసిన తర్వాత మనసు చాలా శాంతిని పొందుతుంది. ఆ విషయాన్ని చెప్తున్నారు ఇక్కడ అర్జునుడు. అర్జున ఉవాచ దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్త సచేత ప్రకృతిం గత. అర్జునుడు ఇలా అన్నాడు, ఓ జనార్దన,
అత్యంత సుందరమైన నీ మానుష్య రూపమును చూసి నా మనస్సు శాంతించినది. నేను మళ్ళీ నా సహజ స్వభావమును పొందాను. మళ్ళా తిరిగి దేవదేవా నీ నార్మల్ ద్విభుజ రూపం, మానుష్య రూపంలో ఉన్నటువంటి ఈ కృష్ణ స్వరూపాన్ని చూసి మనసు మళ్ళీ సహజ స్వభావాన్ని పొందింది. చాలా శాంతిగా ఉంది స్వామి అంటున్నారు. ఆయన రూపం అటువంటి సుందర సుమనోహరమైంది కదా, మరి అందుకని పరమ శాంతి కలిగింది అనమాట ఆ రూపాన్ని చూడగానే. ఇప్పుడు భగవానుడు అంటున్నారు, శ్రీ భగవాన్ వాచ సుదుర్దర్శమిదం రూపం దృష్టవానసి యన్మమ దేవా అప్యస్య రూపస్య నిత్యం దర్శన కాంక్షిణః. శ్రీ భగవానుడు పలికింది, నీవు చూసే నా ఈ యొక్క రూపము దర్శనం పొందడం ఎంతో దుర్లభమైనది. దేవతలు కూడా ఈ రూపాన్ని దర్శించాలని నిత్యము కోరుతుంటారు. అంటే ఈ రూపం, ఈ ద్విభుజ రూపం చూడడానికి అన్నమాట. ఈ విశ్వరూపాన్ని చూడాలని ఎవరు కోరుకోరు. ఏ రూపాన్ని కోరుకుంటారంటున్నారు స్వామి? ఈ ద్విభుజ రూపాన్ని కోరుకుంటారంట అందరూ. ఆ కృష్ణ స్వరూపం ఆ ద్విభుజ రూపంలో శ్యామసుందర విగ్రహంతో ఉన్నటువంటి ఆ స్వామి అంటే నీలమేఘ వర్ణం అన్నమాట. అత్యంత సుందరమైన రూపం స్వామి. పెద్ద పెద్ద కన్నులు, ఆ చిద్విలాసము, ఆ సన్నటి సంపెంగ లాంటి ఆ నాసిక, ఆ నవ్వు చాలదా, అద్భుతమైన నవ్వు. ఆ నవ్వు, ఆ విశాలమైనటువంటి ఆ వక్షస్థలము, విశాలమైన భుజాలు, ఆ చిరునవ్వుతోనే ఉంటారు ఎప్పుడు సదా. అందుకే ఆ రూపం చూడడానికి అందరూ పరితపిస్తుంటారంట. ఆ రూపం కావాలి, ఆ రూపాన్ని చూడాలి. అందుకే కృష్ణ పరమాత్మ దేవకీమాత గర్భంలో ఉన్నప్పటి నుంచి దేవతలందరూ వచ్చి ఎన్నో రకాలుగా ఆ తల్లిని సేవించారు. ఆ తల్లిని సేవిస్తూ ఆ గర్భంలో ఉన్న స్వామిని సేవించుకోవడానికి వాళ్ళందరూ వచ్చారు. గర్భస్వరూపం నుంచి ఆయన్ని చూడడానికి తప్పించారు. ఎప్పుడెప్పుడు స్వామి రూపంతో వస్తే స్వామిని చూడాలి అని అంతగా పరితపించారనమాట వారందరూ. నాహం వేదైర్ని తపసాన నా దానేన చేజ్యయా శక్యయే ఏవం విధో ద్రష్టుం దృష్టవానసి మాం యథా. నీకు ప్రాప్తించిన ఈ విశ్వరూప సందర్శనం వేదాధ్యయనం వలన కానీ, తపస్సు వల్ల కానీ, దాన ధర్మాల వలన కానీ, లేదా యజ్ఞం వలన కానీ లభించదు. కానీ ఇంతకు ముందు నువ్వు చూసినటువంటి విశ్వరూపము వేదాలని అధ్యయనం చేసిన, దాన ధర్మాలు చేసిన, తపస్సు చేసిన దేని వల్ల లభించదు. కేవలం భక్తి చేత ఎంతో వినయపూర్వకంగా శరణాగతి వేయడం వల్ల మాత్రమే నీకు ఆ దర్శనం కలిగే భాగ్యం సాధ్యమైంది. ఎంతగా నమ్మారు అంటే పాండవులు భగవానుణ్ణి, ఆయన వైపు నేను నీ తరపున నేను ఒక్కడిని వస్తాను, కానీ ఆయుధాలు కూడా పట్టుకోను, నేను యుద్ధం కూడా చేయను, నా సేనని, నా వారిని, నా పరివారాన్ని మొత్తం ఒకవైపు ఉంటారు, మీకు ఏది కావాలంటే మీరుంటే చాలు, మీ ప్రజెన్స్ చాలు అని కోరుకున్నారు. మీరు ఆయుధాలు కూడా పట్టనవసరం లేదు, మీరు వచ్చి అలా ఉంటే చాలు అని కోరుకున్నారు. అందుకే భగవానుడు నేనే సారథ్యం వహిస్తాను నీకు అర్జున అని వరం ఇచ్చారు. అప్పుడు ఎంత నమ్మకం పాండవులకి. ఆ నమ్మకం వల్లనే భగవానుడు వాళ్ళకి అంతగా రక్ష చేశారు, అడుగునా ఉండి కాపాడుకున్నారు వారిని. మత్కర్మ కృన్మత్పరము మద్భక్త సంగవర్జిత నిర్వైర సర్వభూతేషు యసమామేతి పాండవ. ఓ అర్జున, కామ్య కర్మలు, మానసిక కల్పనము అనే కల్మషముల నుండి విముక్తుడై నా పట్ల భక్తితో ఉంటూ నా కొరకే కర్మ చేసేవాడు నన్నే తన జీవిత పరమ లక్ష్యముగా చేసుకుని సర్వభూతముల పట్ల విరోధ భావము లేకుండా ఉంటాడో అటువంటి భక్తుడు తప్పకుండా నన్నే చేరుకుంటాడు. ఆయన తత్వం అంతా కేవలం భక్తి చేత మాత్రమే అవగతం అవుతుంది. కాబట్టి భక్తియుక్త సేవలో నెలకొని కామ్య కర్మలు అంటే స్వలాభం కోసం చేసే పనులు కామ్య కర్మలు అన్నమాట. అంటే నేను అని ఒక సపరేట్ గా మనల్ని మనం గిరిగీసుకుని ఉంటాం. మనం ఒక ఉద్యోగంలో చేరాము, ఉద్యోగంలో చేరినప్పుడు అక్కడ మనం కర్తవ్యాన్ని చూడాలి, డ్యూటీని మాత్రమే చూడాలి, పదవిని చూడకూడదు, అధికారాన్ని చూడకూడదు, దాని ద్వారా వచ్చే డబ్బులు చూడకూడదు. అలా చూస్తే మనం మానసిక కల్పనము అనే కల్మషములలో మనం ఉన్నట్టు అన్నమాట. ఆ కల్మషముల నుంచి మనం విముక్తి ఎలా అవుతాము అంటే కేవలం భక్తితో ఆయన్ని శరణాగతి వేడితే మనం ఇటువంటి కల్పనల నుంచి మనం విముక్తులు అవుతాము. అప్పుడు భక్తితో మనం చేసే ప్రతి పని ఆయన కోసమే చేస్తున్నాము అన్న భావనతో, ఎందుకు చేస్తున్నామంటే జీవితానికి పరమ లక్ష్యం భగవంతుణ్ణి చేరుకోవడం కాబట్టి ఇవేవి కాదు అని తెలుసుకుంటాం.
అందుకే కొంతమంది చెప్తారు వైష్ణవులకి కష్టాలు వస్తాయి అని. కష్టాలు ఎందుకు వస్తాయో తెలుసా? ఎంతో అదృష్టం ఉంటే కష్టాలు వస్తాయి. కష్టాలు వస్తే, భంగపాట్లు కలిగితే, అవమానాలు కలిగితేనే ఈ లోకంలో ఉన్న విషయాల్లో ఏమీ లేదు అని మనం తెలుసుకుంటాం. అధికారం ఉంది, అధికారం ఉంది కదా సుఖంగా ఉండొచ్చు అనుకోగానే ఒక భంగపాటు కలుగుతుంది మనకి. అత్యంత దారుణంగా అవమానాలు ఎదురవుతాయి. అవమానం ఎదురైనప్పుడు కళ్ళమట్టి నీళ్ళు వచ్చేస్తాయి. ఏంటి అప్పుడు ఆ కళ్ళమట్టి నీళ్ళు వచ్చినప్పుడు కరెక్ట్ గా చేయాల్సిన పని ఏంటంటే భగవంతుడి పాదాలు పట్టేసుకోవడం వచ్చి, ఆ పాదాలని మనసులో అలా స్మరించి, అయ్యో స్వామి నేనేం తప్పు చేయలేదే, ఎందుకు ఇంత అవమానాన్ని ఇచ్చావు, ఎందుకు ఇంత కష్టాన్ని ఇచ్చావు, ఎందుకు ఇంత బాధని ఇచ్చావు అని పట్టుకుంటే, ఆ అవమానం నిజంగా ఎందుకు వచ్చిందో, దాని నుంచి మనం ఏం పాఠం నేర్చుకోవాలో స్వామి పాదాల నుంచి మనకి, స్వామి పాదాన్ని ఆశ్రయించడం ద్వారా మనకి అర్థమవుతుంది. మనలో నుంచి విచక్షణ ద్వారా, వివేకం ద్వారా అర్థమయ్యేలా చేస్తాడు. అందుకే కష్టాలు వచ్చినప్పుడే సరైన అవకాశాలు అన్నమాట కష్టాలు, ఆయన పాదాలను ఆశ్రయించడానికి. అంతేగాని నిన్ను నమ్మాను, నీకు పూజలు చేశాను, నీ గుడికి వచ్చాను, ఇలా చేస్తావా అని ఎంత దెబ్బలాడి కోప్పడి అలగకూడదు భగవంతుడి మీద. అప్పుడే ఆయన పాదాలు పట్టుకోవాలన్నమాట. గట్టిగా పట్టుకొని ఆ పాదాలకే మన కన్నీళ్ళన్నింటినీ అర్పించాలి. అప్పుడే ఆయన మనకి ఆ కష్టాలు ఎందుకు వచ్చాయి అర్థం చేసుకునేలా చేస్తారు. అందుకే వైష్ణవులకు కష్టాలు ఉంటాయి. ఎందుకంటే ఈ భోగాలు ఉన్నాయి అనుకోండి, ఇవి మనల్ని పాడు చేసేస్తాయి. నాకేంటి ఇంతమంది మనుషులు ఉన్నారు, నాకేంటి అధికారం ఉంది, నాకేంటి డబ్బు ఉంది అంటే మనం ఎప్పటికీ భగవంతుడి వైపు తిరగలేము. కానీ ఒక కష్టం వచ్చింది అనుకోండి, ఈ డబ్బు, ఈ మనుషులు, ఈ పరపతి, హోదా ఏం చేయలేకపోయాయి అనిపించిన రోజున అప్పుడు భగవంతుడి వైపుకి మరలుతుంది. భగవంతుడు ఒక్కడే రక్షించగలడు అని మరలుతుంది. ఇప్పుడు ఆ వచ్చిన కష్టం మంచిదా చెడ్డదైందా? భగవంతుడి వైపుకి మన మనసుని మరలించింది కష్టం, ఆ భగవంతుడే ఇచ్చాడు. కాబట్టి ఆ కష్టానికి మనల్ని మనం నిందించుకొని గిల్టీతో బాధపడకూడదు. అదే విధంగా ఎదుటి వాళ్ళని గిల్టీకి గురి చేయకూడదు, నిందించకూడదు అన్నమాట. ఎవరిని నిందించాల్సిన పని లేదు. సర్వకారణ కారణుడు ఆ సర్వలోకేశుడైనటువంటి స్వామి మాత్రమే అని మనసులో పెట్టుకోవాలి. అందుకే చెప్తున్నారు, అటువంటి వారు, అటువంటి భక్తుడు తప్పకుండా నన్నే చేరుకుంటాడు. అటువంటి శక్తి మనకి భగవంతుడు ఇవ్వాలి అంటే నిత్యం ఆయన నామాన్ని పిలిస్తే సరిపోతుంది. ఆయనే చూసుకుంటాడు మొత్తం. ఎందుకంటే సమస్తాన్ని నడిపించేది ఆయనే కాబట్టి. నిత్యం మనం స్మరిద్దాం, సంకీర్తన చేద్దాం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. కృష్ణార్పణమస్తు.